안녕하십니까. MD외과 이상달입니다. 수술 후에, 가슴 수술 후에 가슴에서 꾸르륵 바람 빠지는 소리 같은 게 날 때가 있는데 괜찮은 건가요? 라는 질문입니다. 뭐 괜찮을 겁니다. 우선 무슨 소리가 난다는 분들은 간혹 있으세요. 뭐 물이 졸졸졸 흐른다, 밀리면 뿌두둑거리는 소리가 난다. 일단 보형물은 몸에 붙는 것은 아닙니다. 특히 요즘 쓰는 그 텍스처가 아닌 스무스 계열, 요즘 쓰는 건 다 스무스 계열입니다. 그렇기 때문에 몸에 붙는 게 아니기 때문에 조금 밀리는 소리가 날 수도 있습니다. 그리고 뭐 물이 흐르는 소리가 난다고 하는 분이 있는데 초음파를 해보면 안에 물이 고여 있거나 그러진 않습니다. 그냥 나는 것 같아요. 그래서 꾸르륵 바람 빠지는 소리 같은 게 나는 거는 아마 괜찮을 것 같은데, 그 외에 동반되는 증상, 뭐 부었거나 멍이 들었거나 뭐 한쪽이 크게 커졌거나 이러면은 이제 초반에 우리가 출혈을 의심하기 때문에 초음파 검사로 확인해 보는 것도 괜찮습니다. 감사합니다.